వెల్కమ్ టు హెచ్ఆర్ లైవ్ న్యూస్. శ్రీ సత్యసాయి జిల్లా సిరా కోడికొండ చెక్పోస్ట్ హైవే పరిగి ధనాపురం మధ్యలో హిందూపురం కోటిపి చౌడమ్మ దేవస్థానానికి భజనకు వెళ్లి తెల్లవారుజామున 4:30 గుర్తు తెలియని వాహనం ఢీకొనడంతో 14 మంది ఆటోలు ప్రయాణిస్తున్నారు. ప్రస్తుతానికి 4 చనిపోయారు. మరో 8 మంది హిందూపురం ప్రభుత్వ ఆసుపత్రికి తరలించారు. ఆటోలో ప్రయాణిస్తున్న వారంతా రుద్రం మండలం దొడగుట్ట గ్రామానికి చెందినవారు. మరికొంతమంది సమాచారం తెలియాల్సి ఉంది. Ini